나 쪄서 먹어보도록 하겠습니다. 여러분 보이시나요? 한번 먹어보도록 하겠습니다. 일단 시중에서 사 먹는 만두는 조금 느끼한 맛이 있는데 담백하고 전혀 느끼한 맛이 없어요. 김치랑 두부랑 고기만 넣어서 이제 들깨가루랑 그래서 간을 맞춰서 소를 준비를 해서 직접 만두 피까지 밀어서 만든 만두예요. 근데 저희 같은 경우는 1년에 한 두세 번 정도 만들어서 냉동실에 넣어놨다가 먹거든요. 정말 맛있네요. 여러분도 한번 만들어 보시길 바래요.